హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టేస్టీ ఫుడ్ విత్ మీనా. ఈరోజు మన రెసిపీ రైస్ కుక్కర్లో చికెన్ బిర్యానీ చాలా ఈజీగా టేస్టీగా ఏ విధంగా ప్రిపేర్ చేయాలో చూద్దాం. శుభ్రంగా కడిగిన హాఫ్ కేజీ చికెన్లోకి 1 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ ఉప్పు, హాఫ్ టేబుల్ స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ జీలకర్ర పౌడర్, 1 టేబుల్ స్పూన్ ధనియాల పౌడర్, హాఫ్ టేబుల్ స్పూన్ గరం మసాలా, 1 టేబుల్ స్పూన్ చికెన్ మసాలా, 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, పొడుగుగా చీరుకున్న 2 పచ్చిమిర్చిని యాడ్ చేసుకోండి. 1 గుప్పెడు కొత్తిమీరను కూడా యాడ్ చేసుకుని 4 లేదా 3 టేబుల్ స్పూన్ల ఆయిల్ని యాడ్ చేసి ఈ మసాలాలన్నీ ముక్కలకి బాగా పట్టించి 20 నిమిషాల పాటు మూత పెట్టి నానబెట్టుకోవాలి. స్టవ్ మీద కడాయి పెట్టుకుని 1 టేబుల్ స్పూన్ నెయ్యి, 4 టేబుల్ స్పూన్ల ఆయిల్ని యాడ్ చేసుకుని హీట్ అయ్యాక 1 టేబుల్ స్పూన్ షాజీరా, హాఫ్ టేబుల్ స్పూన్ మిరియాలు, 1 ఇంచ్ దాల్చిన చెక్క, 4 మరాఠీ మొగ్గ, 1 అనాస పువ్వు, 2 లావు మొగ్గలు బిర్యానీ ఆకుని కూడా యాడ్ చేసుకుని ఈ మసాలాలన్నీ వేయించుకున్న తర్వాత 1 పెద్ద సైజు ఆనియన్ని సన్నగా కట్ చేసి దీన్ని కూడా యాడ్ చేసుకుని బాగా వేయించుకోవాలి. ఇప్పుడు మనం ముందుగా నానబెట్టుకున్న చికెన్ని దీంట్లో యాడ్ చేసి చికెన్లో వాటర్ పైకి వచ్చేంత వరకు ఈ విధంగా కుక్ చేసుకోవాలి. చూసారు కదా, ఈ విధంగా కుక్ చేసుకున్న తర్వాత 1 టేబుల్ స్పూన్ బిర్యానీ మసాలా, అలాగే పుదీనా, కొత్తిమీరని కూడా యాడ్ చేసుకుని 2 నిమిషాల పాటు కుక్ చేసుకోవాలి. హాఫ్ కేజీ చికెన్కి హాఫ్ కేజీ బాస్మతి రైస్ని అరగంట సేపు నానబెట్టుకున్న దాన్ని దీంట్లో యాడ్ చేసుకుని బాగా కలుపుకోవాలి. ఇప్పుడు మీ టేస్ట్ని బట్టి 1 టేబుల్ స్పూన్ సాల్ట్ని యాడ్ చేసుకుని ఈ విధంగా కలుపుకున్న తర్వాత ఈ రైస్ కుక్కర్లోకి ట్రాన్స్ఫర్ చేసుకోండి. రైస్ అంతా యాడ్ చేసిన తర్వాత పైన పుదీనాని యాడ్ చేసుకుంటే మంచి ఫ్లేవర్ ఉంటుంది బిర్యానీకి. ఈ హాఫ్ కేజీ రైస్ గ్లాస్తో కొలిస్తే 2 గ్లాసులు అయిందండి. ఆ 2 గ్లాసుల చొప్పున మీరు 3.5 గ్లాసుల వాటర్ని యాడ్ చేసుకోండి. మామూలు కుక్కర్లో అయితే 3 గ్లాసులు సరిపోతుందండి. రైస్ కుక్కర్లో 1/4 గ్లాసు వాటర్ ఎక్కువగానే యాడ్ చేసుకోవాలి. ఈ విధంగా వాటర్ని యాడ్ చేసుకున్న తర్వాత ఒకసారి కలుపుకొని మూత పెట్టి ఆన్ చేసుకుంటే సరిపోతుంది. చూసారు కదా, చాలా ఎమ్మీగా టేస్టీగా ఉండే రైస్ కుక్కర్లో చికెన్ బిర్యానీ ఏ విధంగా తయారు చేసామో తప్పకుండా ఒకసారి ట్రై